나도 혼자 다 죽는 거야. 아, 맛있겠다. 자기 잠깐. 왜? 와, 자요? 닦아야지. 아이고, 똑같아. 와, 나 자요? 똑같아. 이거 소고기 아니야? 아니, 그거는 멈춰하고 있더라, 자기야. 아, 그니까. 이거 난 찌라면 발치워요. 저기가 뭐 맛이 없어. 엄마 먼저. 엄마 옆에 내가 있다. 손안 되면 5분. 아니, 한 병 아니에요. 아, 막창도 굽고. 오늘 분위기 주. 아니, 근데 좋다. 기름이 왜 안 나오노? 삶아버렸잖아. 소고기는 어디 갔어? 다 구웠어? 소고기는 대미를 장식을 해야 되니까, 일단은 조금. 아니, 우리 배 다, 돼지고기 돼지고기하고 다 치워놓고 이제. 이제 맞아. 마지막에 소고기 굽는 거. 이제 뺏겨놓고 이제 고기. 아, 지금 배부른데. 굽새들이 앉아 딱 먹는 거지. 기름 빠지는 데입니다. 고래가 파놓고 덮어보면 됩니다, 위에. 소고기. 맛있어. 고기 전문점마다 더 맛있다. 오늘 진짜 고기. 이제 배가 이마에 부른데 이제 소고기 구울 거야? 아니, 안 구울 거야. 소고기도 저마이 많은데. 아니, 이거 자만, 쿵, 투하. 했는데, 찍고 있는데. 완전 연전이 되네. 소고기, 소금구이. 야, 돼지고기에, 막창에, 마지막 소고기. 고기 좋다. 따닥따닥 소리도 좋네. 따닥따닥 소리도 좋네. 부부가 잘 노네. 신랑같이 많이 해봤지? 그래. 잘 맞췄네. 우리 치즈 고기 먹자. 너 오늘 운 좋은 날이야. 이거는 소고기야. 우리 사람들 잘 못 먹는. 소고기를 줬어? 맛있어? 앉아 엎드려 다 하고 하이파이브 하고. 아, 그래? 그래. 아니, 그건 왼손에 들고 있고, 알겠어. 오른손으로 손 밀. 치우. 앞, 발, 손. 손. 그렇지. 이쪽 손. 아이고. 하이파이브. 높이 들어봐, 하이파이브. 하이파이브. 아이고, 잘한다. 앉아, 그러봐. 앉아. 돌아도 돼요, 돌아. 잘했어. 뒤에서 그래. 앉아, 그러고 하면 왜 하이파이브가 할까요? 하나 더 먹자. 빵. 아니 돌아 해요 돌아. 돌아. 손으로 해줘야 돼요 이렇게. 돌아. 중이 아니라 색깔이지. 조금 이따 먹자. 치즈 한번 찍어볼까? 도망간다. 도망간다. 말고 왜요? 크게. 그 다음에는 모르겠습니다. 나를 바라지는 가사 없으면 안 되겠네, 이거. 아, 좋았는데. 잘 넘어갔는데. 근데 연기 그냥 원래 영상은 있잖아. 이래 불 쭉 피워서 그 노래 쭉 나오고 난 뒤부터 그 다음부터는 이제 진짜 노래를 싹 틀어줘 버리는 거야. 아유. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기처럼 죄를 남기고
말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 박수. 아, 우리 영상 날아갔다.